అరే ఇల్లు దారి పడుతున్నాను పిల్లగాడు ముందు 3 అడుగులు ఎత్తుంటే వల్లే మిక్కిలి కాబట్టేనమ్మా తెలుసుకొని ఎవరు కుక్క మరి అంతే పాటు గంట పావుషారు తాగిన పక్క బొర్రితో పట్టుకోండి ఎక్కువైంది అయితే కొడుకు అడవే అచ్చవరకు ఇష్టం పోసి అన్నం అడినా ఇష్టం పోసి ఉగ్గు కాసిన పొరగాలకు అన్నం పెడితే పొరగాలు పానం పోతుంది కొడుకు తిరిగి వస్తే సంపాలే సంపాలను అంటారా సంపాలని వీరలక్ష్మి దేవి అంటాను లేదమ్మా వాళ్ళ అవ్వ ప్రాణం నా చేతులు పెట్టిన కళ్ళ మీద సిర్రు మన కొడుకులు లేరు బిడ్డలు లేరు కన్న కొడుకు లేక దాదుకున్న వరాల రాదును కన్న మీద లగ చంద్రాలు లేక దాదుకున్నాను వీరశ్రమని అంటాడు వీరలక్ష్మి దేవి అంటాను ఇట్లా పోతేనే రారా కూడా కట్టది సంగలి మీద నాకు పెడుతుంది సంగలి మీద ఉగ్గు చెల్ల తాగిస్తుంది మా ప్రాణం పోతే మా వంశమే నిర్వంశమైపోతుంది అప్పుడు పిల్లగాడు బదారు ఎక్కిండమ్మా అప్పలారే పాపగారు వీరలక్ష్మీదేవి మా రాజ్యాన్ని మా దేశాన్ని కాచిపడి మమ్మల్ని చంపాలనుకుంటుంది చెల్లెత్తుకొని పరాయి రాజ్యం మారిపోతాను బతికుంటే తిరిగేస్తా సత్తక్కనే పోతాను ఊళ్ళో దండం పెట్టిండే గోలు ఎవరు దాన్ని చంద్రాల దేవిరా ఎడవాకు ఎడవాకు నిమ్మలకి పడలయా చిన్న చెల్లెలో అవి పదలకి పడలయా చిన్న చెల్లెలో ఆడబొమ్మల
నిన్ను సత్యపొంద పెట్టుకుంటా చిన్న చెల్లెలు నా చెల్లె చెల్లెలా చంద్రాల బంగ్లాలు కనరాబట్టినా బంగులాలు ఉన్న ఊరి రెండు అన్న వరాల రాజే అవ్వ పేరు మన కమరాలు కూడా చెప్పు మన మాదేవుంటికి వచ్చాడు అయ్యా యొక్క బుచ్చగాన్ని అడక తినేందుకు ఒక చెప్పి అన్నాడు మా చెల్లి 3 నెలల పసిగుడ్డు గోకోలే కొడుతుంది ఒక బొడ్డుగురి అన్నప్పుడు ఆ బొడ్డుగురికి ఇచ్చాడు బొడ్డుగురి పట్టుకొని 10 ఏళ్ళ పట్టుకొని కళ్యాణపురి పట్టణంలో దొరబడతాండే ఊళ్ళో ఉన్న వాళ్ళందరూ దండం పెట్టిన కళ్యాణపురి పట్టణంలో పిల్లగాడు వరాల రాదనమ్మ మొక్క చూడకుండా 3 నెలల పసిగుడ్డు నా చెల్ల గోకోలే కొర్రుతుంది అయ్యయ్యో ఊళ్ళోళ్ళందరి చెల్లిని చూపించిండు 10 ఏళ్ళ బబ్బది బట్టి ఊళ్ళో ద్వారా పడతాండే అన్న అరే పాలపోతే చల్లదారా అజితు 500 నువ్వు ప్రేమకాల మనోడే కాదయ్యా కారం మొత్తం అట్లా పోతే గప్ప తెచ్చేస్తారు ఒకలా ఉట్టిగా పోతాళ్ళు కారం మొత్తం తెలుగు రాగు కప్పొక్క ఆటిగా మాడలేనా ఏమన్నా భయం లెక్క పెట్టింది ఎన్నో పుణ్యాలు చేసుకుంటే కొన్ని పాపాలు తరుగునా ఎన్నో పుణ్యాలు చేసుకుంటే పాపాలు మూడుతల బ్రహ్మదేవ అయ్యో మూడుతల బ్రహ్మదేవ ముందుతో ఎగరాజ మహారాజా రాయక నీ మనసు ఒప్పలేదా నీ కలమో వందలేదా
చేయక తప్పు ఎవరి తరం కాదు అన్నది తరులారా అమ్మ పాపమానే మోడల్లే తగింత పచ్చడన్న వేతలో నువ్వు వేసినావు ప్రవీణ్ ఇంతకు ఎవరిద్దరు కాదే ఒక గాయనయంగా చూసిన కాదే మా ఆయనయంగా ఈయన వేయలే మాటలకే ఉన్నాడు ఎయ్యే మాట్లాడి పోసుకుంటాడు వీళ్ళు రాదా ఏ దేశానికి రాదు ఈయన? బంగారం ఊడల మర్రి మర్రికి నీ మోదుకుని అన్నవరా రాదురా తలలో వేయండి గౌల వల్ల బదిలాడి కమలో ఎత్తుకున్నాడే ఉన్న చెల్లె బతిరానికి ఊరు బయట ఊడల మర్రి కింద ఒంటి నిట్టెలు కూడా చేయొత్తాడల్లా మనం ఉండేదాన్ని గుడి చేశా ఈ గుడిసెకాడ కూర్చో నేను కట్టుపోయి కళ్యాణపురి పట్టణంలో కట్లో నమ్ముకొని తౌడో పర్వంత పట్టకత్త చెల్లె కాలమే తీద్దామని చెల్లెని గుడిసెకాడ కూర్చున్న పెట్టిండు గొడ్డల పూతలు పెట్టుకొని ముందు 3 అడుగులు ఎత్తండు అన్నయ్య ఎవరేలా రాదునమ్మా అప్పటి వరకు ఆ చెల్లె 7 సంవత్సరాల చెల్లె పెరిగింది ఎవరయ్యా
మరి చిన్ననాడ చిన్న ప్రేమ పెద్ద అన్నాడు ఇవాళ నా జ్ఞానం రేపు ఉండదు రేపు నా అజ్ఞానం ఎల్లుండి ఉండదు మరి ఎంతో ఇంత ఆడవిల కంటే ఆడవిల గల ఆలోచనలు ఎక్కువ అని అన్నారు మరి ఆ ఏడుల చెల్లె ఏమనుకున్నది మరి ఏగిలేస్తే కట్టగా ఉన్నది కమ్మలాది గుడిసె ఆ కమ్మల గుడిసెలోనా మా అన్న నేనే కనబడతాను కాలం వెళ్ళ ఇస్తాను ఇంతకు మాకు అవ్వలేదా మాకు అయ్యే లేడా మా అన్నడికి తెలుసుకున్నది ఆడవిల చంద్రాల దేవి ఆ అన్న గుడ్డలు పట్టుకొని గుడిసవతలే పోయినప్పుడు గుడిసెలు ఉన్న చంద్రాల దేవి తబా తబా అన్న కండగోల తిరిగింది ఆడవిల చంద్రాల దేవి అన్న వరహాల రాజా చంద్రాలు ఏవి అన్నా నేను ఒక మాట దానికి కోపమా అన్నయ్య అయ్యో చెల్లె ఈ అన్నయ్య గాని తోడబుట్టిన చెల్లె అడిగే మాట అడగాలి అడగరాని మాట అడిగి నన్ను బాధ పెట్టవు నువ్వు బాధపడవు చెల్లె అన్నా నిన్ను అడిగే మాట నీకిష్టమే నాకిష్టమే సవరోకులో కూడా ఇష్టమైన మాటే అడుగుతా ఏ మాట చెల్లె ఏగిలేస్తే ఈ కమ్మల గుడిసెలోనా నేనే ఉంటాను ఊరో కాడున్నది మన గుడిసో కాడున్నది ఊళ్ళో ఉన్న ప్రజలోకులందరికీ అద్దాల మెడలైతే మనదాకుల గుడిసె ఊళ్ళో ఉన్న ప్రజలోకులందరికీ కనకసిరి మెడలైతే మనది కమ్మల గుడిసె అన్నా మనం వచ్చగలమా మనం బుచ్చగలమా అరదేశమా పరదేశమా జోగులమా సన్యాసమా అచ్చగాళ్ళకైతే ఉండదా అన్నయ్య మరి బుచ్చగాళ్ళకైతే అయ్య ఉండడా అన్నయ్య మనం ఏ కులాన్ని ఎదిన వాళ్ళం కులం ఎక్కువ వాళ్ళమా కులం తక్కువ వాళ్ళమా కులం తక్కువ వాళ్ళు అయితే ఊళ్ళో ప్రజలోకులు అందరు కలిసి ఎల్లో కొడితే ఈ ఆటల మరి కింద గుడిసేసుకొని అన్న చదువుకుంటానవా ఇంత కవ్వంటే ఎవరు అయ్యంటే ఎవరు మళ్ళకన్నా మన అవయవాలు భూమి మీద ఉన్నరా సచ్చిందా కని భూమి మీద వేసి అదేక సాధుల్లా కలిసిందా ఏగలేక ఏ రాజ్యం అని ఇడిచిపెట్టిపోతే నా చెల్లె బతకల నా చెల్లె పేరుకు రావాలని మందిర్లో పొండి ఆడిదాని రీతి ఆట పాప కట్టుకొని అన్నవాడ కట్టుకొని అన్న దాదుకుంటాను అన్నా మనకి బుచ్చబరాతలు ఎందుకు వచ్చినాయి మన ఊర ఎక్కడున్నదే మన బయట ఎక్కడున్నదే నాన్న నాకు అవజాడ చెప్పాలేవా సన్నాసులం కాదు చెల్లి పుట్టింది రాదుల ఇళ్ళల్లో వచ్చింది బుచ్చపురాత మనది ఊరు కాదమ్మా ఇక్కడ మున్నుడు రమయాముడు ద్వారానే ఊరి పేరు పౌడంపీరవరము నాయన పేరు పౌడంపి రాదు తల్లి పేరు ముచ్చాల గన్ని నేను పుట్టినాక 6 ఏళ్ళ కొడుకు నేను కొడుకు సైతం నా బిడ్డ కావాలని మన అవ్వయ్య రాజులు మాత్రం మన దేవతలు పూజ చేసింది వరవడుకున్నారమ్మా నువ్వు పుట్టినాక 21 రోజుల నాడు నీ పేరు చంద్రాలదేవ నీ పేరు పెట్టుకున్నారు చెల్లి పేరు పెట్టుకున్నాక తల్లికి బలంతరం వచ్చి తల్లి ప్రాణం పోతుంది అయ్యో నాదా నా ప్రాణం పోతుంది మన కొడుకు పైన మన బిడ్డ పైన ఆయన చేతులు పెడితే నాన్న అన్నాడు గుండెలో వచ్చి నాన్న ప్రాణం మీద అవయ్య ప్రాణం పోవంగా అవి వెనుకోలేరు అయ్యనుకోలేరు పోయాడు మంత్రి వేసాడు మన కింద మంత్రితనం చేసేవాడిని పిలిచి అయ్యా వేసినోడా నా కొడుకు పైన
నా బిడ్డ పైలవని అరే రే ఎంతైనా కానీ ఆ మంత్రి వేసి పెట్టి చక్కనే సుధర్మవంతుడు నన్ను పట్టుకొని అవయరాల దానం చేసుకున్నమ్మా అరే రే దానం చేసుకున్నాక 11వ రోజున పండుగ చేసిండు అమ్మయ్య పేరు మీద వాళ్ళ భార్య గుడిసెగా ఉన్న వీరలక్ష్మి తీసుకొచ్చి తులబార మీద కూర్చోబెట్టిండు ఆ తల్లి అయినా కానీ 3 నెలల దాకా కన్న తల్లి కదా మిన్నుగా చదువుకున్నామ్మా 3 నెలలు చెల్లె వెనక గోకుల పడుతున్న కొడుకమ్మ చెల్లెడుతుంది నాన్న నాకు పని దొరకలేదురా చెల్లెత్తుకొని పోయి ఊళ్ళో పోయి ఆర్డర్ తీసుకురమ్మంటే ఆ తల్లి మాట దిగేవనుకొని నిన్ను ఎత్తుకొని నేను ఊళ్ళో పోయినా ఊళ్ళో పెట్టిన తల్లికి ఎంత బుద్ధి పుట్టిందో మన బెంగుళాల భవంతుల గాంజబడి ఈ సంగలి నాకు పెడతానన్నది ఈ సంగలి తాగిస్తానన్నదే తెల్లలో సంపదమని వీళ్ళు లక్ష్మి సంపదని వీళ్ళ దేవుడు వాళ్ళు అనుకునే మాడవి నిన్ను ఎత్తుకోని రాను రాను కళ్యాణపురి పట్నం అత్తిన్నే తెల్లలా కళ్యాణపురి పట్నంలో ఊళ్ళో ఉన్న ప్రజలోకులు బాబు అంటే నువ్వు గింతెత్తు సెల్లవైనవే చంద్రాలో మనం అవ్వలేని పిల్లలామే చెల్లె చెల్లె ఇళ్ళ పొన్న చెల్లె చెల్లెలా చెల్లెలో గంజి గడగడి ఇప్పుడు బాధ ఉండి నిన్ను చదువుకున్నా అన్ననమ్మా చెల్లెలా వాళ్ళగా తిన్న చెల్లె అరే చేతుల వరిమలకు చదువుకున్నట్టు నేను చదువుకున్నా అన్ననమ్మా చెల్లెలా బాధగా తింద చెల్లె చెల్లెలో ఒక్కొక్క మాట అయిపోతాంటే ఆడవిళ్ళ కుండెల కోలే పోతానే పేవరాశ పోతానే అవలారా ఏ పిల్లగాళ్ళకైనా ఇన్ని రోజుల కానుచని నావ ఎక్కడున్నది అనుకున్నా నేను అవలేని పోరినాట నేయలేని పోరినాట మా అన్నయ్య పోతాండవలారా వా ముచ్చాలగన్నే నీ కనుక పాడవలనే అవ్వా నన్ను ఆడి పోరని కానీ అవ్వా కానీ భూమి దేశ నా కట్టం చూడబోతివే నా సుఖం చూడలేదే అవ్వా అందుకే అన్నరవలారా ఆడవిలగాళ్ళ కవయరాల భూమి మీద బతుకుంటే నిండ రూపాయి బలం అన్నరవలారో అవద తిన్నాడు ఆటన బలం పోయినట్టు అన్నారు అయ్యద తిన్నాడు ఆయంత బలం పోయినట్టు అన్నారే అవ్వా అన్నరావే వరహాల రాజు అన్నరావే వరహాల రాజా అన్న ఒక్కొక్క మాట చెబుతుంటే నా గుండెలు కూలబట్టి నన్ను ప్రాణం పోవంగా అన్నా నేను 21 రక్తం ముద్దన వేదిరా అన్నా నన్ను తీసి నీ చేతులు పెడితే అవ చెప్పిన మాట మరవకుండా చెప్పిన మాట మరవకుండా
నా చెల్లె బతకాలే నా చెల్లె పేరు రావాలని ఆడిదాని రేతురా అన్న నన్ను అడ్డబాట కప్పుకొని అడ్డబాబ కట్టుకొని రా అన్న ఆయనిలో పొండి కానిలో పొండి బుచ్చబోలు ఎట్టడక తింటారో అన్న నన్ను గారెతో దాదుకున్నవయ్యో అన్న నువ్వు దాదకపోతే నన్ను అవయ్య పేరు మాదినట్టు అన్న నా పేరు మాసునే అన్నాడు నువ్వు ఎంత ఆత్మగాళ్ళ గుణమన్నా అవలేని పిరగాళ్ళ కాయలేని బిడ్డలకు నీలాంటి ఆత్మగాళ్ళ అన్నదమ్ములుండి ఏ బిడ్డకైనా వయరాదు రాదికే రారన్నారు ఓ అన్నో వరహాల రాజా నీ సాధకంబో పాడవాడన్నో నన్నెందుకు చదువుకున్నవరా అన్న నేనేమన్నా మొగన్నాయి భూమి మీద పుట్టినా మొగ పుడక పుట్టబడిగా అన్నా నా తమ్ముడు బతకాలే నా తమ్ముడు పేరుకు రావాలి రేపటికల్లా నా తమ్ముడు భూమి మీద బతుకుంటే కత్తి పట్టి రాజవేల తమ్ముడిని అనుకున్నావా నువ్వు కట్టబట్టి నాగడుతుండే తమ్ముడు అనుకున్నావా అన్న నేను ఎటువంటి యుద్ధం చేశాను ఎటువంటి యుద్ధం చెయ్యాను కన్నా మొగముడుగా పుట్టబోతే నన్ను నేను ఆడిదాన్ని పోడేదాన్ని అన్నా ఆడిదాన్ని పోడేదాన్ని రా అన్న ఎల్లకాలం నీతోనే ఉండరు అనుకున్నావా నీ కష్ట సుఖాలను నేను వచ్చుకుంటాను అనుకున్నావా నేను ఆడేదాన్ని పోడేదాన్ని ఇంకా కొన్ని రోజులైతే నేను ఏ ఊరికిత్త పోతానో ఏ పండగిత్త పోతానో నేను ఎక్కడ ఊడి చల్లకుండా నేను బతుకుతానో అన్నా అన్నా చదువుకున్న బాగి అన్నా బాగెట్లా తెరవాలి అన్నా నన్ను చదువుకున్న బాగిరా అన్ను నా బాగి తీరాలంటే అన్నా నీ కథ పట్టుకున్న బాగి తీరబోదు అన్ను వరద రాజా నీ కడుపులో నా తల పెట్టినాను కడుపులో నా తల పెట్టినాను సాదుకున్న బాగి తీరదన్ను అన్నా ఎల్ల కాలవరా అన్నా నేను రోజు పొద్దుగాల లేచి భగవంతుడు మొక్కుతే అన్నా నా బాగి తీరబోదు నేను రోజు పొద్దుగాల లేదురా అన్నా అన్నా నీ కాలు మొక్కిరడా అన్నా నీ కాలు మొక్కిరడా అన్నా చదువుకున్నారు నువ్వు తీరదన్నా నా కన్నీళ్ళతోని రా అన్నా నీ రెండు కాళ్ళు అడిగినా సాదుకున్న బాగి తీరది పెంచుకున్న బాగి తీర మొదటి చెల్లి అన్న కాళ్ళ మీద పడ్డది నేను ఆడేదాన్ని పోలేదాన్ని రా నన్ను చదువుకున్నవరా నాని చెల్లె గిద గిద ఉరికి వచ్చి నా చెల్లె గిద గిద ఉరికి వచ్చి నా చెల్లె నా గల్ల మక్కిన చంద్రాలో ఇంటిగాడి బిడ్డ అమ్మ నా చెల్లెలా చెల్లెలో వీడు తిన్న ఇంటాడి బిడ్డ చెల్లె నా గల్లు చెల్లె నా గల్లు చెల్లె నువ్వు మొక్క వద్దు కాలు మొక్కేటోని రెండు చేతులు పట్టి రెండు రెక్కల పట్టి చెల్లెలు ఏమనేది నల్లా చెల్లెది కళ్ళు చెల్లె నేను మొక్కేటోని రేపటి కల్లా చెల్లెలో అది ఏడాది 12 పండుగలు అన్నారా చెల్లె 12 పండుగల అన్న ఇళ్ళ పండుగ అంటే బహు గొప్ప పండుగ చెల్లె రాగి పండుగ నాడు ఓ అన్నారమ్మని నొట్టికి పొట్టు పెట్టి రక్షే బంధు రక్ష బంధు పెడితే తీర పెట్టకుండా రైగ పెట్టకుండా నేను వంగి కళ్ళు తింటే
నేను మొక్కేటోని చెల్లెలో అవ ప్రాణం కొడుకు నీ చెల్లె మీద నాకల్లా ఇదే నేను అమ్మ చెప్పిన మాట అనుకోకుండా చదువుకుంటే చెల్లె నువ్వు పెరిగి పెద్దదాని పోయినాక నిన్ను ఏ ఊరికల్లా ఏ పెళ్ళకల్లా ఇచ్చి పెళ్లి తిన్నాడు మన బలియని పిల్లలు కాబట్టి చెల్లె నిన్ను తీసుకుపోయి బావ చేతిలో పెట్టి బావ ఎంత పేదోడైనా చెల్లె పెద్దోడన్నరే బావ గల్లు చెల్లె గల్లు చెల్లె నేను మగ్గటోని అవయ్యలేని పిల్లగల తలపోతలకి ఇప్పడతామైందమ్మా ఏదినా ఎవరి ఎది రాదు ఏదినా నాయన తిరిగి రాదు చెల్లెలో అర్జునయ్యో గొడ్డలు పట్టుకొని గట్టు కట్టండి అన్న రామ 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 స్వామి రామ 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 రామ